프랭키와 친구들이 어디로 가고 있는 걸까요? 그러니까 잡초도 뽑고 발레도 잡고 같이 하면 금방 끝날 거야, 그치? 아, 오늘은 논밭을 가꾸러 가는 중이었군요. 금방 끝나면 파라솔 아래서 김밥 도시락도 먹어볼까? 우와, 대원점절이다! 어때, 어때? 우와, 진짜 꼬! 내가 잡을 거야, 대구, 대구! 너희들 어디가? 같이 간 점절이야! 오늘은 도와주기로 했잖아! 금방 갈게! 금방 금방! 프랭키와 친구들! 맨날 도와준다면서 말만... 또는 친구들이 도망가버려서 많이 속상했어요. 나 혼자 녹음하는 걸 어떻게 한다냐? 아, 뭐, 뭐야? 흠, 훠, 훠, 훠. 어디로냐? 아, 아파! 잠깐만... 후! 이제 안 쫓아오네. 그런데 뭐하는 오리입니까? 뭐야! 왜, 왜 그러는 건데? 어, 뭐야, 이거? 아, 우리가 배가 고갔나 봐요. 아, 진작 배고프면 배고프다고 하지. 내가 어련히 알아서 안 줄까봐. 내 코라도 조금, 아, 이거 아니네. 이건 포항꺼고, 이건 펑. 맞다! 저런, 오리가 친구들 도시락을 모두 먹어버렸어요. 안 돼, 이건 내 거야. 야, 야, 안 돼. 너 정말? 또 어디 들어가는 거야? 너는 안 돼. 나가서 놀아. 돈이 되냐? 나가라고, 나가. 됐다 그래. 하고 싶은 대로 하라고. 막막막막막막막막. 아휴. 그새 잡초가 많이 자랐네요. 프랭키하고 애들은 오지도 않고 이상한 오리까지. 이걸 어느 세월에 다해! 도는 결국 혼자 잡초 정리를 하기로 했어요. 이걸 언제 다해? 아휴. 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 으아! 으아! 응? 흠. 이것 봐라. 이것 봐라. 이것 봐라. 이것 봐라. 으아. 또? 응. 너희랑 말 안 해. 왜? 왜긴 왜야! 같이 잡초도 뽑고 해충 잡기를 해놓고서 지금까지 놀다 와서는. 어휴. 어휴. 으아휴. 어휴. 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 내가 말을 말아야지. 어휴. 어휴. 미안해 또. 내가 뭐 할까? 어? 나 뭐 할까? 잠자리부터 놔주지. 어휴. 어휴. 또 보여주고 놔주려고 했어. 어휴. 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 그런데 또. 왜. 저기. 북쪽마을 게으름뱅이는 금방 하던데. 왜 또는 항상. 어휴. 제초제나 화학약품을 쓰잖아. 그래도 편하잖아. 편하지. 그런데 그런 걸 뿌린 음식을 먹으면 우리 몸도 서서히 병들고 자연도 파괴된다고. 아휴. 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 꼭 그렇다는 것보다는 서서히 병들어간다는 거지. 봐봐. 얼마나 건강해. 어휴. 어휴. 힘은 들지만 건강에도 좋고 자연에도 좋은 가치 있는 노동이라고 할 수 있지. 아휴. 저기 가서 놀라니까. 그런데 여기 할 거 없는데. 그치? 할 거 없지. 뭐라고? 어휴. 어휴. 여기도. 뭐어? 어휴. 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 누군가 잡초와 벌레들을 모두 정리해 놨네요. 어휴. 뭐야. 정말 깨끗하게 다 정리됐잖아. 어휴. 아휴. 넌 저기 가서 놀라니까. 저, 저, 잠깐만. 어휴. 우와. 우리가 잡초와 벌레들을 정리하고 있었네요. 어휴. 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 우리잖아. 우리 너구나. 우와. 이봐. 이거 다 이효리가 정리해 준 거야. 정말? 어휴. 우와. 배 잡아. 이렇게 잡초도 맞고 해충도 맞고. 또 오리발로 흙탕물을 만들어서 잡초씨들이 못 자라도록 햇빛까지 가려주고 있어. 우와. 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 우린 너라도 다. 그럼. 우리가 다 했으니까. 하하하. 하하하. 바깥 오리. 우리랑 놀자. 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 야. 어휴. 김밥. 김밥 먹자. 그게. 오리가. 오리가. 오리가? 다 먹었어. 하하하. 하하하. 그래도 오리 덕분에. 하하하. 아. 내 김밥. 야. 내 김밥. 하하하. 오늘 프랭키와 친구들은 오리 덕분에 편했지만 배고픈 하루였어요.